มีคนรักน้องธิดาลาวมากที่สุดอีกเมืองหนึ่งของ สปป ลาว นะครับ นี่คือข่าวดีมื้อนี้ล่าสุดแบบฮ้อนๆ บ่ายเบิ่งอุ่นๆ เลยนะครับ และข่าวดีอีกข่าวหนึ่งก็คือ ข่าวดีข่าวด่วนตอนนี้ ธิดาลาวจะได้กลับไปจำปาสัก แล้วอีกข่าวหนึ่งเฮ็ดให้ทุกคนอึ้ง พ่อภูออกมาเปิดเผยแล้ว จะเป็นข่าวอีหยังนั้น ให้ทุกคนไปชมคลิปนี้พร้อมๆ กันเลย สบายดี FC แฟนคลับของน้องธิดาลาว ลูกสาวของพ่อภู ศรีวิไล หมดสู่ผู้สู่คน มาพบมาพ้อกับข้อยคลิปนี้กะได้ช่วงค่อยค่ำยามแลง ตะเว็นกำลังสิตกหน่วยภูแล้ว ท่านผู้ชมฮู้บ่ ไฟฟ้าดับตั้งแต่ตอน 2 โมง เฮ็ดคลิปก็บ่ได้ ทาสีก็บ่ได้ เพราะสีนี่มันต้องใช้จักรพ่นสีเด้ บ่มีไฟฟ้าก็มิดเงียบ ไฟฟ้าดับปุ๊บ สัญญาณอินเทอร์เน็ตก็บ่มี สัญญาณโทรศัพท์ก็บ่มี เฮ็ดคลิปก็บ่ได้ สิเฮ็ดหยังบัดนี้ นอนตากความร้อนอยู่ในเฮือนนี่ โอ้ย ท่านผู้ชมเอ้ย เกือบเอาโตบ่รอด หากะมาหว่างกี้นี่ตอน 4 โมงกว่าๆ นี่นะทุกคนเอ้ย ว่าสิแล่นไปทาสีก็มีคลิปมีข่าวมาก่อน ก็รีบเฮ็ดคลิปเฮ็ดข่าวซะก่อน อันเรื่องสีค่อยว่าตามหลัง ท่านผู้ชมเนาะ เรื่องราวมันเป็นไปเป็นมาคือแนวใด คลิปก่อนหน้านั้นข้อยก็ได้เฮ็ดแล้ว คือน้องธิดาลาวจะได้กลับไปแสดงคอนเสิร์ตอยู่ที่แขวงจำปาสัก เมืองชนะสมบูรณ์ แขวงจำปาสัก พ่อภูบอกว่าเป็นบ่อนเก่าเป็นบ่อนเดิม ซึ่งเป็นบ่อนที่มีคนฮักหอมน้องธิดาลาวหลายที่สุดอีกบ่อนหนึ่งในผืนโลกนี้ว่าซั่นเด้ แต่ว่าเรื่องนี้นะ เฉพาะเรื่องนี้ก็เฮ็ดให้คนฮือฮาเนาะ คนทางชนะสมบูรณ์พุ้นฮือฮา พากันตั้งท่าต้อนรับน้องธิดาลาวแล้ว หลายร้อยคนเข้ามาคอมเมนต์อยู่ในช่องพ่อภู บอกว่าข้อยก็อยู่ชนะสมบูรณ์ ข้อยก็อยู่บ้านนั่น ข้อยก็อยู่บ้านนั่น เตรียมรอท่าต้อนรับน้องธิดาลาวแล้ว ต่างๆ นานา เฉพาะข่าวนี้นะ เฮ็ดให้ชื่อเสียงของน้องธิดาลาว เฮ็ดให้กระแสของน้องธิดาลาวดีดขึ้นมาอีกเทื่อหนึ่ง แต่มันมีอีกข่าวหนึ่งมาอีก ท่านผู้ชมเอ้ย พ่อภู ศรีวิไล ออกมาอุบอีกแล้ว บอกว่าน้องจะได้ออกรายการดังรายการหนึ่ง ป๊าดโธ่ โธ่ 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 คงจะบ่แม่นรายการซูเปอร์เท็นเนาะ เพราะว่าปกติแล้วคันว่าน้องจะไปรายการซูเปอร์เท็น เขาก็จะปิดบังไว้ เขาก็จะอุบไว้ จะบ่ค่อยมีการเคลื่อนไหว ว่าจะได้ไปรายการเด้อ นู่นนี่นั่น แต่ข้อยคิดว่าน่าจะเป็นรายการสัมภาษณ์รายการใดรายการหนึ่งบ่ฮึ หรือว่ารายการคนเสียงเหมือน มันมีบ่รายการคนเสียงเหมือน มี น่าจะเป็นกิ๊กดู๋สงครามเพลง รายการนี้ยังอยู่บ่ บ่แน่เด้ เขาอาจจะเอาน้องไปออก เสียงคลอม่วนไพเราะเสนาะหู คล้ายคือกันกับศิลปินคนดังในอดีต มันก็บ่แน่เด้ โอ้ อีกรายการหนึ่งทุกคน อีกรายการหนึ่ง รายการไมค์ทองคำหมอลำฝังเพชร มันจะมีไมค์ทองคำรุ่นผู้ใหญ่ แล้วก็มันจะมีไมค์ทองคำรุ่นเด็กน้อย น่าจะเป็น ข้อยคิดว่าน่าจะเป็นรายการนี้หลายกว่า น่าจะเป็นรายการไมค์ทองคำหมอลำฝังเพชรแน่นอน ซึ่งเบิ่งสีหน้าท่าทางละ ตอนที่พ่อภูเว้าแล้วนะ ท่านผู้ชม พ่อภูมีความตื่นเต้น มีความดีอกดีใจ นั่นแสดงว่าช่องทีวี รายการทีวีที่จะไปออก มันต้องเป็นช่องใหม่ ต้องบ่เป็นช่องเก่าที่น้องเคยไปออกสองครั้งนั่นแน่นอน ท่านผู้ชม ข้อยมั่นอกมั่นใจว่าแนวนั้นนะ ต้องแสดงความยินดีกับธิดาลาวด้วย ในที่สุด เขาเอิ้นว่าฟ้ามีตา เทวดาเปิดเนตร เฮ็ดให้คนที่บ่ฮู้ก็ฮู้ เฮ็ดให้คนที่บ่เห็นก็เห็นธิดาลาว ในที่สุด คันช่องนี้ได้ออกทีวีช่องนี้นะ เผลอๆ มันสิมีช่องนั่นช่องนี้ เริ่มเอาไปสัมภาษณ์ได้หลายขึ้นหลายขึ้นได้ ท่านผู้ชมเอ้ย โอ้โห ถ้าคิดแบบนี้แล้วเฮาก็ยิ้มหวานไว้ท่าโลดแล้ว ความโด่งความดังของธิดาลาว ความโด่งความดังของธิดาลาวจะเพิ่มขึ้นได้ ท่านผู้ชม FC แฟนคลับเอ้ย เอ้า บ่เว้าหลายยายห่าง ท่านผู้ชมสิว่าข้อยใบ้ไปเรื่อยๆ อยากให้ทุกคนไปฟังจากปากของพ่อภู ศรีวิไลซะก่อน พ่อภู ศรีวิไลเฮ็ดคลิปสั้นๆ แสดงความดีใจออกมาแล้ว ให้ทุกคนไปชมคลิปนี้แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย ข่าวดีครับพี่น้องครับ ข่าวดีเกี่ยวกับธิดาลาวศรีวิไลอีกมื้อหนึ่งครับ เป็นข่าวดีที่มีความสุขที่สุดของบ้านศรีวิไลเฮา นั่นก็คือ น้องธิดาลาวจะได้กลับไปขึ้นเวทีคอนเสิร์ตอีกครั้งหนึ่งที่เมืองจำปาสักนะครับ เป็นเมืองที่มีคนรักน้องธิดาลาวมากที่สุดอีกเมืองหนึ่งของ สปป.ลาวนะครับ นี่คือข่าวดีมื้อนี้ล่าสุดแบบฮ้อนๆ บ่ายเบิ่งอุ่นๆ เลยนะครับ และข่าวดีอีกข่าวหนึ่งก็คือ น้องธิดาลาวจะได้ออกรายการอะไรสักอย่าง ติดตามเด้อ เป็นจั่งใด ฟังจากปากพ่อภู ฟังจากปากพ่อภูแล้วให้พวกเจ้าเบิ่งสีหน้าท่าทางพ่อภูเป็นจั่งใด พ่อภู อาการพ่อภูคือแสดงอาการดีอกดีใจแบบเปิดเผยออกหน้าออกตาแบบบ่เคยมีมาก่อนแหม คันกรณีว่าเป็นซูเปอร์เทนนี่มันก็เป็นซูเปอร์เทนนี่ลาวก็คงจะบ่ตื่นเต้นขนาดนั้น เพราะว่าได้ไปออกทั้งสองครั้ง ครั้งที่หนึ่งไปออกในนามที่ตนเองอยากเจอไอดอล ครั้งที่สองไปในนามตนเองเป็นไอดอลของคนอื่น ท่านผู้ชมเอ้ย ในเมื่อมันเป็นแบบนี้แล้วก็สิเฮ็ดแนวใด พวกเจ้าสามารถคาดเดาเอาได้บ่ เดาออกได้บ่ว่ารายการที่จะไปออกมันเป็นรายการอีหยัง สำหรับข้อยเดาออกแล้ว คือข้อยว่าก่อนหน้าหั้นแหละ อาจจะเป็นรายการหมอลำฝังเพชรอีหยังจักอย่างแหละท่านผู้ชมเอ้ย สำหรับทุกคนคิดแนวใด พวกเจ้าก็สามารถคอมเมนต์มาได้เลย ทุกคนสามารถคอมเมนต์มาได้เนาะ อันนี้คือเรื่องราวดีๆ ที่มันเกิดขึ้นกับครอบครัวศรีวิไล ที่มันเกิดขึ้นกับชีวิตคนบ้านนอกคนหนึ่งที่มีชื่อว่าไพลิน หรือว่าธิดาลาว จากคนบ้านนอกอยู่ในป่าในดง เข้ามาอยู่ในเมืองใหญ่ มาเจอคนไทยเป็นผู้ปลุกผู้ปั้น บังเอิญว่ามีกระแสลือกระฉ่อน ในที่สุดได้ออกทีวี ได้ออกโทรทัศน์นำหมู่อีกแล้ว การที่น้องได้ออกทั้งช่องยูทูบทุกมื้อนี้ ยังบ่มีชื่อเสียง ยังบ่มีใบหน้าใบตาส่ำกับได้ออกทีวี ได้ออกโทรทัศน์ใด การที่ได้ออกทีวี การที่ได้ออกโทรทัศน์นี่ โห้ย ทุกคนเอ้ย ก็ถือว่าสุดยอดแล้วแหละ คันว่าผู้ใดกระแสบ่ดี บ่มีชื่อเสียงนี่ เขาจะบ่เอิ้นไปออกโทรทัศน์เป็นอันขาด เขาเจ้าบ่เอิ้นไปสัมภาษณ์ เขาเจ้าบ่เอิ้นไปแสดงอยู่ทางทีวีเป็นอันขาดเลย ท่านผู้ชม FC แฟนคลับ อันนี้ก็ขอฝากฝังให้ FC แฟนคลับ ขอแจ้งข่าวป่าวประกาศให้ทุกคนได้รับได้ฮู้ส่ำนี้ก็แล้วกันเด้อทุกคนเนาะ เอ้า ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ฮักน้องธิดาลาว มีความคิดความเห็นแนวใด อยากส่งกำลังแฮงใจแนวใดให้ธิดาลาว ก็ให้ส่งมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ขอลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สบายดี